혼자 일본으로 여행을 와 여기저기 돌아다니며 여유를 즐기고 있었다. 온천욕도 하면서 휴식을 취하고 그간 쌓였던 피로를 풀면서 맛있는 음식도 먹으며 즐거운 하루하루를 보내고 있었다. 그러다 주온의 촬영지를 우연히 지나게 되었는데 이놈의 호기심이 문제였다. 조심스럽게 낡은 문을 열고 안으로 들어가는데 끼익거리는 문소리가 괜시리 소름돋게 만들었다. 대낮인데도 불구하고 그늘져 있어 그런가 더욱 오싹했지만 기왕 왔으니 들어가보자는 심산으로 현관문을 열고 집 안으로 들어갔다. 허름한 집 안은 영화 속에서 보았던 장면과 완벽히 일치하였고 천천히 1층을 둘러보는데 2층에서 뭔가가 떨어지며 일으킨 둔탁한 소리가 들려오자 순간 몸이 굳어버렸다. 낡은 집이니 깨진 창문으로 바람이 들어와 물건이 떨어진 거겠지란 생각을 하며 소리가 났던 2층으로 향했다. 삐그덕거리는 그런 소리가 긴장감을 배로 증가시켰다. 문제 2층 방에 도착하자 이제서야 뭔가 불안해 나가야겠다는 생각이 들어 뒤돌아서 가는데 벽장의 문이 살며시 열리는 소리가 들렸다. 나도 모르게 고개를 돌려보자 벽장에서 붉은색을 기어나오고 있는 귀신이 보였다. 진짜 카야코였다. 나와 눈이 마주친 카야코는 특유의 기괴한 음성을 내뱉기 시작했고 나는 황급히 도망치다 그만 계단에서 구르고 말았다.